주저비 풍년 장민호의 생생한 무대 현장이 공개됐습니다. 10일 KBS ETV 팬심자랑대회 주저비 풍년 측은 장민호의 무편집 버전 무대 영상을 공개했습니다. 공개된 영상에는 최근 방영된 주저비 풍년 3회에서 장민호가 선보인 사랑의 누나 무대 풀버전이 담겨 있습니다. 장민호는 이날 사슴 탈을 쓰고 스튜디오에 등장해 팬들에게 특급 서프라이즈를 선물하며 뜨거운 반응을 얻었습니다. 영상 속 장민호는 기분 좋은 미소와 함께 노련한 무대 매너를 선보였고 주접단석을 가득 채운 민호 특공대를 완벽하게 사로잡았으며 장민호의 탄탄한 가창력과 사슴탈을 쓴 채 선보이는 안무 또한 보는 재미를 더했습니다. 민호 특공대는 장민호를 상징하는 각종 굿즈를 몸에 장착하고 열띤 응원으로 화답해 분위기를 달궜습니다. 이에 장민호는 무대 말미에 사랑의 누나를 사랑의 민트로 개사의 센스 넘치는 팬 사랑을 선보여 훈훈함을 자아냈습니다. 주접이 풍년은 나이와 성별에 상관없이 덕질과 함께 새로운 삶을 살아가는 주접단을 조명해 그 속에 숨어있는 사연과 함께 덕질에 대한 이해를 도모하는 어더킹덕 토크 버라이어티입니다. 한편 주접이 풍년은 제24회 베이징 동계올림픽 여파로 10일, 17일 2주간 결방하며 주저비 풍년 4회는 오는 24일 오후 9시 30분 방송 예정입니다. 뉴스인스타 내용을 유익하게 보셨다면 좋아요와 구독 부탁드립니다.